สวัสดีค่ะ พี่น้องคะ ทักทายกัน เว้าข่าวคราวเกี่ยวกับหมอร้องหมอลำ ศิลปินคนดังคือเก่าค่ะ คลิปนี้สิเว้าเรื่องนี้พี่น้อง เว้าเรื่อง 30 ปีจดหมายผิดซอง ของอ้ายมนต์สิทธิ์คำสร้อย เพลงจดหมายผิดซองพี่น้อง ของป๋ามนต์สิทธิ์คำสร้อย ที่ได้หลายคนเอิ้นเนาะ ซุมื้อนี้เอิ้นป๋ามนต์ เอิ้นป๋ามนต์สิทธิ์พี่น้อง เพลงนี้ 30 ปีแล้วนะคะ ทั้งนี้ทั้งนั้น สาวน้ำยืนเห็นคุณเปิ้ลพี่น้อง คุณวิวัฒน์ ไทยวัฒนานนท์ค่ะ นายห้างบริษัทชัวร์เอนเตอร์เทนเมนต์ หรือว่านายห้างบริษัทชัวร์ออดิโอ สมัยตะกี้นะคะพี่น้อง เพิ่นนำกระเช้าไปสวัสดีปีใหม่ ครูสลา คุณวุฒิ ศิลปินแห่งชาติค่ะ ที่ห้องอัดสำบายใจพี่น้อง ก็มีอ้ายมนต์สิทธิ์คำสร้อย มีศิลปินอื่นๆ ไปนำ อย่างเช่นน้องนิตา ลดาดา น้องปาน ปานชีวา นะคะพี่น้อง ซึ่งเพิ่นก็ถ่ายรูปนี่ล่ะพี่น้อง ถ่ายรูปร่วมกันแบบนี้ ให้ได้เห็นนะคะ ถือว่าไปสวัสดีปีใหม่เนาะ ต้นปีแบบนี้ ศิลปินหลายคู่หลายคนล่ะค่ะพี่น้อง เดินสายสวัสดีปีใหม่คือว่านะคะ บุคคลที่เคารพนับถือนะคะพี่น้อง นายห้างชัวร์ คุณเปิ้ลเพิ่นกะเข้าไปสวัสดีปีใหม่ครูสลาคือกันนะคะพี่น้อง ซึ่งเห็นรูปนี้ค่ะ บัดตานี้พี่น้อง เห็นรูปอ้ายมนต์สิทธิ์กับครูสลานี่นั่งอยู่นำกันนี่นะคะ เพิ่นเอามาใส่เพลงจดหมายผิดซอง แล้วเพิ่นก็เขียนว่า 30 ปีจดหมายผิดซอง คุณเปิ้ลนะคะ เพิ่นเอามาใส่ แล้วเพิ่นเฮ็ดเป็นคลิปสั้นๆ ให้เฮาได้เบิ่งนะคะ ลงสตอรี่มา สาวน้ำยืนก็เข้าไปเบิ่ง พอเข้าไปเบิ่งแล้วก็เลยว่า เออ เพลงนี้ 30 ปีแล้วติ แม่นอีหลีเด้ค่ะพี่น้อง เพลงนี้แล้วเป็นเพลงที่เฮาเกือบบ่ได้ฟัง เป็นหยังคือว่าจั่งซั้น เพลงนี้คำร้องทำนองโดยครูสลา คุณวุฒิค่ะพี่น้อง อ้ายมนต์สิทธิ์คำสร้อยเป็นคนฮ้อง อยู่ในอัลบั้มชุดสั่งนาง อัลบั้มชุดที่ 2 มั้งคะพี่น้อง โดยบริษัทชัวร์ออดิโอในสมัยนั้นนะคะ เพลงนี้ได้ยินได้ฟังหรือว่าบันทึกเสียงในปี พ.ศ. 2539 พี่น้อง พอมาฮอดมาถึงมื้อนี้เนาะ 2569 30 ปีอีหลีพี่น้อง 30 ปี ก่อนหน้านี้สาวน้ำยืนยังโพสต์เลยว่า อันเกิดทันอยู่บ่ หรือว่าผู้ใดยังทันเกิด 30 ปีแล้วเด้ค่ะพี่น้อง ส่วนหลาย หลายๆ คนมาตอบสาวน้ำยืนว่า ทัน ทัน เพลงนี้ในช่วงดังๆ ทันอยู่ว่าซั่น ก็น่าจะทันกันเนาะพี่น้อง 30 ปีประมาณนี้นะคะ กะสิเว้าสู่ฟังว่า เพลงนี้เกือบบ่ได้ฟังพี่น้อง เป็นหยังคือว่าจั่งซั้น สาวน้ำยืนได้ยินเนาะ ได้ยินคุณครูสลาเพิ่นว่านะคะพี่น้อง เพิ่นว่าแต่กี้แต่ก่อนแต่งเพลงแม่นบ่คะ แต่งบักหลายหนึ่งพี่น้อง แต่งอยู่หลายปี ส่งเพลงไป คือต้องส่งเพลงไปค่ายเพลงเนาะ ไปส่งเพลงไป ไปทางใด ส่งไปทางใด ก็เงียบ ก็มิด บ่มีการตอบรับ บ่ถูกเลือกว่าซั่นเถาะพี่น้อง ส่งไปค่ายใดก็มิด ส่งไปบริษัทใดก็มิด คือว่าเนาะเงียบไปพี่น้อง จนเฮ็ดให้ครูนี่ว่า สิวางมือแล้วพี่น้อง สิบ่แต่งแล้ว สิสอนหนังสือ สอนนักเรียนอย่างเดียวแล้ว เซาแต่งแล้ว เพราะว่าแต่งไปก็เงียบน่ะนะพี่น้อง คือบ่มีไผเลือกเอาไปอัดเลย บ่มีไผเลือกเอาไปให้นักร้องอัด เข้าห้องอัดน่ะนะ จนเพิ่นว่าสิเซาแต่งแล้วพี่น้อง สิวางมือแล้ว แต่พี่น้องเอ้ยเนาะ คุณแม่ของครูสลา คุณวุฒิ เพิ่นก็มาบ่สำบาย บัดตานี้ เพิ่นมาบ่สำบาย ครูนี่ก็อยากพาแม่เข้าไปรักษาตัวทางกรุงเทพฯ กรุงไทย แต่ว่าถามพี่น้อง ถามผู้ใดก็บ่มีเงินพี่น้อง บ่มีเงินที่จะพาแม่ไปรักษาตัวทางกรุงเทพฯ กรุงไทยได้ เพราะว่าอยากตรวจ อยากเช็คคักๆ ว่าโรคนี้รักษาบ่ได้อีหลีติน่ะนะพี่น้อง แต่ว่าบ่มีเงิน เลยเฮ็ดให้ครูน่ะ กลับมาแต่งเพลง ตั้งใจเขียนเพลง ตั้งใจแต่งเพลง แต่ในช่วงนั้นก็ต้องดูแลแม่ไปนำ เฝ้าแม่อยู่โรงพยาบาลนำนะคะ เพิ่นก็แต่งไปได้แปดเพลงพี่น้อง พอแต่งได้แปดเพลง แม่ของเพิ่นก็จากไป แม่ครูสลาจากไปในมื้อเดียวกันกับเป็นวันคล้ายวันเกิดของครูสลาพี่น้อง วันที่ 2 เมษาค่ะ 2 เมษาเป็นทั้งมื้อวันคล้ายวันเกิด เป็นทั้งมื้อแม่จากไปนะคะ หลังจากแม่จากไปแล้ว เพิ่นก็เลยได้นำแปดเพลงนี้ ที่ตั้งใจแต่งเนี่ย ลงไปทางกรุงเทพฯ อีกเทื่อหนึ่ง บัดตานี้ถูกเลือกพี่น้อง ถูกเลือกไว้สองเพลง โดยค่ายชัวร์ออดิโอ สองเพลงนั่นก็บ่ได้เป็นที่ฮู้จักนะคะพี่น้อง หลังจากที่มีออกมาให้ได้ฟังแล้ว ก็ยังบ่ทันดังว่าซั่นเถาะพี่น้อง แต่เป็นจุดเปลี่ยน เป็นจุดเริ่มต้นที่เฮาได้ยินได้ฟังจดหมายผิดซองพี่น้อง แล้วก็ได้ยินได้ฟังอีกนับพันเพลงเลยทีเดียว เพราะว่าหลังจากที่สองเพลงถูกเลือก หมายถึงโอกาสพี่น้อง หมายถึงโอกาสที่ให้ค่ายเพลงได้ขอเพลงเพิ่มจากครูสลาค่ะ ค่ายเพลงขอเพลงเพิ่มมา ครูสลาก็เลยได้นำเพลงจดหมายผิดซอง ซึ่งเป็นเพลงที่เพิ่นแต่งให้เด็กน้อยนักเรียนฮ้องพี่น้อง เพราะว่ายามบ่ายครูว่าเด็กน้อยมักง่วงนอน ก็เลยแต่งให้เด็กน้อยฮ้อง เขาก็ฮ้องกันไปกันมาอยู่ ครูเลยนำเพลงนี่ล่ะ จดหมายผิดซอง ให้ค่ายชัวร์ไป เพิ่นก็เอาไปให้อ้ายมนต์สิทธิ์ คำสร้อยฮ้อง ในอัลบั้มชุดสั่งนางพี่น้องค่ะ แล้วหลายเดือนต่อมา เพลงนี้ดังพี่น้อง ถูกเปิดในสถานีวิทยุต่างๆ ดัง ทางค่ายแจ้งมาว่าเพลงนี้ดัง ครูยังบ่เชื่อเลย ครูยังบ่ทันเชื่อเลยน่ะนะ จนได้ยินไปไสไปไสก็มีแต่คนฮ้องเพลงนี้ ไปไสก็ได้ยินแต่เพลงนี้ จั่งเชื่อว่าเพลงนี้ดังอีหลีพี่น้อง แล้วหลังจากนั้นพอเพลงดังเนาะ ก็แน่นอนพี่น้อง คนก็ตามหาว่าผู้ใดแต่งเพลงนี้ ค่ายเพลงต่างๆ ก็ตามหาแม่นบ่คะ หลังจากนั้นครูสลาก็เลยได้เขียนเพลงเพิ่ม กระทงหลงทางแหน่ อีกหลายๆ ผลงานเพลง จนฮอดมื้อนี้พี่น้องคะ เฮาได้ยินเป็นพันๆ เพลงเลยทีเดียวแม่นบ่คะ นักแต่งมือทองสมองเพชร ครูสลา คุณวุฒิ ศิลปินแห่งชาติพี่น้อง ที่แต่งเพลงมาแล้วนับพันเพลงนะคะพี่น้อง ที่เฮาได้ยินแล้วก็มีแต่เพลงดังๆ มีแต่เพลงม่วนๆ ทั้งนั้นเลย แต่ว่านี่จุดเริ่มต้นอยู่หม่องนี้พี่น้อง อยู่ที่จดหมายผิดซอง 30 ปีแล้วค่ะพี่น้อง ที่เฮาได้ยินเพลงนี้นะคะ พี่แสนดีใจเนี่ย ก็เลยว่า 30 ปีแล้วเด้พี่น้องค่ะ เพลงที่เป็นจุดเปลี่ยนอีหลีเนาะ จดหมายผิดซองพี่น้อง 30 ปีแล้ว ซึ่งถ้าเว้าไปแล้วเนาะ บ่ฮู้ว่านี่คือเป็นการอวยพรจากแม่ผู้จากไปหรือเปล่าก็บ่ฮู้นะพี่น้อง แต่ครูสลาเชื่อแบบนั้นเด้ เชื่อว่านี่คือสิ่งที่แม่มอบให้สำหรับครู จนฮอดมื้อนี้พี่น้องคะ เฮาได้มีโอกาสฟังเพลงต่างๆ ซึ่งเป็นเพลงดังๆ ทั้งนั้นเลย แล้วก็มีศิลปินเกิดขึ้นเยอะแยะมากมาย มีแต่คนดังๆ นะคะพี่น้อง เป็นลูกศิษย์ลูกหาครูสลา คุณวุฒินะคะพี่น้อง แล้วก็ได้ยินเป็นพันๆ เพลงนี่เนาะ ถือว่าเป็นนักแต่งมือทองสมองเพชรอีหลีค่ะพี่น้อง เอาเว้าสู่กันฟังเนาะพี่น้องเนาะ 30 ปี จดหมายผิดซอง มนต์สิทธิ์ คำสร้อย และครูสลา คุณวุฒินะคะพี่น้อง ขอบคุณได้หลายค่ะ ที่ติดตามข่าวคราวเกี่ยวกับหมอร้องหมอลำต่างๆ ติดตามกันต่อไปนะคะ ขอบคุณได้หลาย อยู่ดีมีแฮง ฮักแพงแบ่งปันนะคะ สวัสดีค่ะ